꽃신 김용익. 그래도 나는 시장에서 노인의 앞 판자 위에 놓인 꽃신을 보다가 오고 또 오곤 했다. 앞으로는 다시 오지 않으리라는 결심이 올 때마다 이 시장 모퉁이에 더 오래 있게 한다. 다시 오면 꽃신이 한 켤레씩 눈에 띄지 않았지만 사려고 머뭇거리는 사람은 볼 수 없었다. 슬퍼서는 안 될 일이 슬프게 되어버린 어떤 결혼의 내 추억처럼 꽃신 5켤레만이 피난민으로 가득한 시장의 공허를 담고 있다. 그것이 다 팔려가기 전 한 켤레 신발을 위해 돈주머니를 다 털어버리고 싶지만 결혼 신발 아닌 슬픔을 사지나 않을까 두렵다. 늦가을 채소장수와 외롭고 미신을 쫓는 얼굴을 하며 중얼거리는 점쟁이 사이에 앉은 신장수. 시장에 햅쌀을 찾아다니던 그날, 나는 이 노인을 보고 가까이 다가갔다. 내가 부산에 오기 전 우리 집 울타리 뒤에 살던 신집 사람이라 알았을 때 걸음은 멈춰졌다. 전쟁을 피해 꽃신을 메고 온 그의 모습이 눈에 선하다. 가슴이 철렁하고 쓰라렸다. 나는 원한에 찬 말을 마음으로 울부짖었다. 3년 묵은 빈대가 탄다면 새 이웃이 불타도 좋다. 신집 사람, 그의 딸에 대한 청혼을 거절하고 저의 새업을 자랑하며 백정인 우리를 모욕하던 그 입. 슬픔이 복받쳐 굳게 주먹이 쥐어진다. 신집 부인이라면 인사를 했을지 모르지만 저 노인에게 내가 인사를 하다니 결코 그의 집에 갔었던 날이 어제같이 생생하다. 못자리에 비친 그림처럼 언제나 내 마음이 그림자를 던져주었고 어디로 가든 그 일은 내 눈에 앞선다. 벼랑간 비바람이 불던 다음 날 마을을 둘러싼 4개의 언덕과 푸른 하늘 사이에 공기는 맑고 풍성하여 꿈꿀 수 있는 그 거리. 농부들이 황금빛 새짚으로 단장한 마을 초가들은 젊고 매끄럽게 보였다. 우리 집 처마 끝에 집을 짓고 사는 시끄러운 참새들이 수수밭으로 날아가기 전 이른 아침 아버지는 암소를 사러 부산으로 떠났었다. 그들은 반 너머 저편에 있는 사람에게 얘기하듯 경쾌한 목소리로 떠들어댔다. 모두 중매쟁이 입에서 나온 듯 싶은 좋은 얘기만 하면서 아들 혹은 딸 사돈이 될 집안 자랑을 하고 있었다. 우리 혼인날 다음에 메뚜기가 짝을 지을 거요. 늙은 농부가 말했다. 햅쌀은 낮고 썰렁썰렁한 바람이 2 사람을 이불 속에 몰아넣을 거요. 잔치 음식은 쉬지 않지. 온 마을 사람은 잔치에 왔다가 다리 훤한 언덕을 넘고 돌아갈 때 장고 같은 배를 두들기며 우리 신랑 신부 잘 살라고 노래하겠지. 그들은 해가 언덕과 하늘복판 사이에 걸려있을 때까지 말하고 있었다. 떠날 때 그들은 신집 지붕에 누운 커다란 호박을 보고 하는 말이 호박이 너무 커서 지붕이 내려앉지나 않을까? 몇 해 이영을 갈지 않아 빛깔이 거무칙칙하고 호박의 무게도 겨웁게 보였다. 농부는 말을 이었다. 우린 풋고추 시절에는 꽃신 없이 혼인 못할 거로 알았지. 우리보다 자식놈들이 더 똑똑하다 생각지 않소? 그놈들은 돈 먹는 꽃신보다 고기를 사라 하니. 우리 집은 조용해졌다. 어머니는 그들이 떠들지 말았으면 했다. 그들이 와서 자식 혼인 얘기를 하고 가는 날이면 신집 사람은 술을 마시고 밤늦게 들어와 온 동리를 잠 못 이루게 했다. 나는 왜 그가 상심해하는지 알고 있다. 꽃신을 맡기러 가는 사람이 거의 없기 때문이다. 그가 젊었을 시절, 아니 몇 가을 전만 해도 농부들은 꽃신부터 맞추러 갔었다. 농부들은
신집에서 중매쟁이 말을 하며 쌈지의 담배가 다 떨어져야 겨우 일어섰다. 그리고 나서 그들은 울타리 넘어 우리를 불러 고기가 얼마 필요하다는 말을 건넸다. 마을 아낙네들은 곧잘 찾아와 신집 사람에게 누가 꽃신을 맞췄는지 그 아들은 얘기를 묻곤 했다. 신집 사람은 마을 일을 다 알고 있었다. 어머니는 손님을 기다리면서 한숨 쉬고 부러워했다. 신집 문턱은 손님들 발로 달아 빠지는데. 이제는 해마다 울타리 너머로 신집 찾는 손님이 적어졌다. 그것은 오래전 일이 되었다. 그 대신 그들은 우리 집에 와서 고기를 주문하며 혼인 얘기를 했다. 그날 무엇이 나를 구원하러 가게 했는지, 붉고 거무스름한 단풍잎 사이에 살랑 부는 가을바람 탓일까? 아름다운 하늘빛 탓일까? 결혼 얘기에 내 마음이 설레인 탓일까? 아마도 화사한 그날을 엮을 오색 무지개 가락이 오랜 세월 머뭇거렸던 내 발길을 그 집으로 돌려 놓았을 게다. 신집은 그 앞에서 마을 아낙네가 엎어지면 코 닿을 곳이 백정네 집이요 하고 나그네에게 가르쳐 줄 만큼 가까웠다. 그러나 구원할 것을 생각할 때 신집은 언덕 너머로 물러가 버린다. 내 마음은 여러 해를 걸쳐 많은 언덕을 넘어왔으며 그날 저녁 마침내 목적지 가까이 닿은 것이다. 신집 딸은 어느 일갓집 부엌 아이로 가고 없었다. 신집 사람도 출타 중이었고 그의 부인이 고추를 따면서 인사했다. 처음에 내 마음을 이야기하기 전 다른 말을 해야겠다 생각했다. 그러나 내 목은 메어 말이 나오질 않았다. 부인의 빠진 볼에는 문 앞에 빚쟁이가 왔을 때 볼 수 있는 슬픔을 띄우고 가을 햇빛 아래 있었다. 드디어 나는 빚진 돈 때문에 온 것이 아니라는 말을 했으나 다음 말이 안 나왔다. 숨막히는 몇 순간이 흘렀다. 따님한테 장가 들겠소. 소리쳤다. 나는 부인을 바라보지 못했다. 아이 아버지와 상의하겠다는 말이 들려왔다. 나는 눈을 들었다. 부인의 얼굴에는 기쁜 응락이 있었다. 다음 부인이 무슨 말을 했는지 기억할 수 없다. 그 자리를 떠났을 때 나는 부인의 행복스러운 얼굴에 모든 내 감정을 담은 눈을 남겨놓고 온 느낌이었다. 집에 돌아와서 어머니에게 말했을 때 그는 자신 있게 요다음 내가 그 집을 찾아가면 신집 사람은 한 바지가랑이에 두 다리를 끼고 서둘며 널 맞이할 게다. 그날 밤 잠을 못 이루었다. 나는 신집 사람이 돌아왔는지 알려고 여러 번 들락거렸다. 서리 맞은 낙엽과 귀뚜라미 울음 속에 나는 내 생의 가장 찬란한 순간을 예고해줄 그의 말소리를 기다렸다. 언덕 위에 반짝이는 별들이 어찌나 가까이 보이던지 연이 닿을 것만 같았다. 나는 내 결혼에 방해가 될 아무것도 생각할 수 없었다. 이웃 사촌이라면 그들이야말로 가장 가까운 사촌이겠지. 두 집 담 사이에 자란 표주박은 싸움 없이 나누었고 아버지는 내가 기억할 수 있는 예부터 신집에 쇠가죽을 팔아왔다. 요즘에 와선 고높은 그는 오지 않고 부인을 보내서 다음 달에 돈을 갚을 테니 쇠가죽 한 감을 팔라 했다. 우리는 지불할 능력이 없음을 알면서도 두 켤레 신발을 만들 수 있는 쇠가죽을 가져가게 했다. 신집 사람은 신발 재료가 없어지면 흥겨운 노래도 슬픈 가락으로 툭이며 술이 취해 밤중에 돌아와서 마을 사람을 깨웠다. 신집 부인은 길에 나와 제 부모를 우연히 만나면 벼랑간 엉뚱한 동리 소문을 얘기하고 도망치듯 가버린다. 부인은 빈 얘기를 꺼낼까봐 그랬던 것이다. 신집 사람은 나를 좋아했다. 내가 울타리 높이만큼 클까 말까 했을 때 그는 일방에 흩어진 줄
밖을 바늘 따위를 치우고 나와 그의 딸의 자리를 마련해 주었다. 그가 쇠가죽 바닥에 둥근 은빛 못을 박고 화려한 비단에 풀칠하여 붙이고 신발코에 알맞은 빛깔의 장식을 하는 것에 나는 정신이 빠졌다. 그는 언젠가 나에게 이런 말을 했다. 내가 커서 장가들 때는 너하고 너의 신부, 중매쟁이를 위해 제일 예쁜 꽃신을 만들어 줄게. 다시 어느 날 그는 내 얼굴을 한참 보고 있다가 자기 딸을 힐끗 쳐다보며 상도야, 너는 얼굴이 깨끗하고 잘생겨서 장차 중매쟁이 신발이 달아지지 않겠다. 그러나 신부집 부모는 중매쟁이가 나서기를 바란단다. 그 울방울 같은 구수한 이야기가 부모들 마음을 흐뭇하게 해주거든. 그 애는 꽃신 쪽으로 내려갔으나 미소를 머금은 입은 나를 향하고 있었다. 언제나 나는 신랑, 신부, 중매쟁이 얘기를 하는 그의 삐뚤어진 입에 마력을 느낀다. 그때 그는 한 달의 꽃신, 적어도 신랑, 신부, 중매쟁이의 꽃신 3켤레는 만들어 생활한다. 그의 딸과 나는 훗날 언덕을 2개 넘어 학교에 같이 다녔다. 신집 사람은 꽃신을 신겨 학교에 보냈다. 그녀만이 꽃신을 신었기 때문에 다른 애들처럼 뛰지 못하여 그녀는 가끔 꽃신 신기를 좋아하지 않았다. 신집 사람은 담뱃대를 물고 한 켤레의 신발을 내밀며 상도야, 옥색 비단과 빨간 칠해가 예쁘지 않아? 내 딸이 이걸 신으면 더 예쁘지. 나는 진심으로 고개를 끄덕였다. 내가 만일 여자로 태어난다 할지라도 꽃신 신는 것 이외에 좋은 일이 있을성 싶지 않았다. 마을 아낙네들은 부처님처럼 그녀 눈 사이에 난 사마귀와 볼의 보조개를 보고 남작게나 끌겠다 했지만 나는 그녀의 얼굴을 생각해 본 적이 없다. 다만 그녀가 신은 꽃신을 좋아했다. 그녀는 발이 부르틀까봐 흰 버선을 신었는데 학교로 가는 길에서 나는 가끔 그녀보다 뒤져가며 꽃신에 담긴 흰 버선말의 오목한 선과 배 모양으로 된 꽃신을 바라보았다. 그 선은 언제나 달콤한 낮잠을 자고 있는 느낌을 주었다. 비가 온 다음 날 물이 갠 길에서 나는 그녀를 업고 넘어지지 않으려 애썼다. 그녀는 청개구리처럼 등에 꼭 매달렸는데 나는 내 허리 양편에서 흔들리는 꽃신을 얼마나 사랑하였던가. 내가 진급하자 차츰 신집 사람을 보기 힘들었다. 나는 집 밖의 일에 관심을 갖게 되었고 신집 사람도 결혼에 대한 이야기를 별로 하지 않았다. 내가 누구 신발을 만드냐고 물어도 그는 입을 봉하고 말이 없었다. 그의 비뚤어진 입은 깊은 상심을 나타내고 있어 가까이 할 수 없었다. 하루는 그 입이 갑자기 열리며 나를 놀라게 했다. 요즘 혼인은 너무 서둘러서 메뚜기 할례식이다. 혼산날에 양화 고무신을 신거든. 내 딸은 고무신 100날 신기는 이보다 단 하루라도 꽃신을 신기겠다. 그때서야 주문도 받지 않고 꽃신을 만들고 있는 것을 깨달았다. 꽃신의 코를 바라보고 있으면 무엇을 보고 있는지 잊어버린다. 아직 덜 된 꽃신은 점점 커져서 해도 없는 바닷가에 사공일은 배가 떠내려가는 것 같았다. 나는 왜 농부들이 이렇게 아름다운 꽃신을 원치 않는지 알 수 없었다. 신집 사람은 목덜미를 붉히며 말을 이었다. 그놈들은 꽃신 한 켤레의 값이면 고무신 3켤레 살 수 있다고? 난 그들이 고무신 100켤레를 갖다 주어도 꽃신 한 켤레와 바꾸지 않을 거다. 어린 내 마음에도 그가 자꾸 가난해지는 것을 짐작했다. 오는 여름이면 비가 셀 지붕을 가을이 되어도 갈지 못했다. 그의 딸이 아주 작은 돈으로 고기를 사러 왔을 때 나는 덤을 많이 줄 것을 원했는지 아버지는 꼭 덤을 주었다. 여름이 다 갔을 무렵 태풍 경고에 설레이고 있는데 신집 부인의 딸은
조심스레 꽃신을 한 보따리 싸가지고 우리 집에 와서 드세웠다. 그들은 그들 집의 지붕이 날아갈까봐 두려워졌던 것이다. 봄철 어느 날 그녀는 학교를 그만두고 부엌 아이가 된다 했을 때까지 나는 그렇게 딱한 줄은 몰랐다. 나는 그녀에게 떠나지만 않는다면 집에서 고기를 훔쳐내겠다고 말하며 애원했으나 기어코 떠나버렸다. 그녀는 기와집에서 일하고 있었다. 학교에서 집으로 오는 길에 나는 기와집 옆을 지나지만 안에 들어가지는 못했다. 나는 울타리하고 집 사이에 난 틈에서 발돋움을 하고 목을 뽑아 한 번이라도 그녀가 마당에 나올 것을 기다렸다. 특히 비라도 심하게 온 다음이면 겨우 꽃신만이 처마 밑에 보인다. 왔다 갔다 하는 꽃신은 공중에 춤추는 것 같아 얼마나 아름다웠나. 나는 기와집에서 내 꽃신을 빼앗아 갔다고 생각했다. 그해 온 봄철 동안 청개구리가 논에서 올 때 나는 그 공중에 뜬 꽃신을 보러 갔다. 그러나 얼마 가지 않아 내가 뜰 안을 기웃거리는 것을 본 턱이 2개 있는 기와집 뚱보 영감이 앵두나무를 심어 울타리의 틈을 가려버렸다. 해가 저물면 마을 집들에 등잔이 켜지듯 소문이 퍼져서 사람들은 나를 보고 빙긋이 웃었다. 열을 띄운 신집 사람은 나에게 이렇게 말했다. 상도야, 나는 결코 값을 내리지 않을 끼다. 나는 내 딸에게 부엌에서도 꽃신을 신기겠다. 그리고 딸이 시집 갈 때 꽃신을 다 주워 보낼 거다. 그가 말하는 시집 가는 날은 여러 산을 넘어야 할 그런 먼 일로 생각되었다. 나는 실망하여 내가 장가들 날까지 몇 켤레의 꽃신을 갈아 신어야 할 것인지 신집 사람은 굵은 손가락으로 내 턱을 치켜 올리고 내 눈을 들여다보며 희망에 찬 듯 요다음 가을에는 어느 혼가에서 꽃신을 사겠지. 그러면 내 딸도 집에 돌아올 수 있을 끼다. 그 해부터 앵두꽃은 5번이나 지고 둥근 열매를 맺었다. 그러나 그녀는 돌아오지 않았고 도리어 멀리 있는 다른 집에 가서 일하게 되었다. 이제 내가 청혼했으니 내일 큰 쇠가족을 가지고 가서 그의 딸을 위해 가장 아름다운 꽃신을 만들어줄 것을 부탁하리라. 혼인날이면 가마타는 대신 이웃집끼리나 우리 가족은 집에서 짠 하얀 배를 깔아 꽃신이 그 위를 밟게 할 것이다. 가을밤은 조용히 깊어갔고 나는 차가운 뜰을 몇 바퀴 돌았는지 그때 거칠고 취기 어린 신집 사람 목소리가 들렸다. 그는 자신이 만든 비꼬는 노래에 곡조를 실어서 부르고 있었다. 농부가 나에게 인사를 했다. 가을이 참 좋군요. 여보, 신집 사람, 댁 호박들 잘 자랍니까? 잠시 후 네모진 미닫이의 그림자가 지나갔다. 신집 부인이 남편을 마중하러 일어났을 거라 생각했다. 몸이 떨렸다. 부인이 남편에게 전할 내 청혼 얘기를 듣고자 나는 울타리에 기대어 귀를 기울였다. 싸움 소리가 들려온다. 미닫이는 바람이 불어서 그런 것처럼 확 열리며 녹이 띈 목소리가 튀어나왔다. 내 딸을 백정네 집 자식에게 안 주어. 나는 그 다음 말을 들을 때까지 내 귀를 의심했다. 백정 녀석에 빚진 게 있다고. 내 딸을 호래비가 부엌두기 해먹듯 쉽사리 하려고 했지. 백정 녀석이 중매쟁이 있다는 걸 알 리 있나? 내 딸은 7마을에서 가장 훌륭한 꽃신장이 딸이야. 그 말은 그릇이 와그락 깨지는 것 같았다. 부인은 말을 막으려고 미친 듯 소리를 질렀으나 남편의 큰 소리에 놀린다. 쇠고기 덤이나 좀 있을까 해서 혀끝으로 한 좋은 말이 백정 녀석 마음을 크게 했다. 나는 혼인식 때 신은 꽃신장이다. 내가 기억한 것은 어머니가 내 팔목을 잡고 허덕이며
이렇게 하려는 거야? 나는 내 손에 백정 칼을 들고 대문간에 떨고 있는 자신을 보았다. 어머니는 칼을 빼앗았다. 나는 어머니가 그렇게 힘이 센 줄을 몰랐다. 어머니의 목소리는 놀랄 만큼 엄했다. 너는 손톱을 가지고도 남을 해치지 못해. 다른 사람들이 우리 백정을 어떻게 생각하겠니? 내 심장은 갈쿠리로 긁는 것 같이 아렸다. 나는 내 팔을 깨물고 그 아픔을 잊으려 했다. 이것이 영원히 잊을 수 없는 쓰라림이라 깨달은 나는 땅을 치고 울었다. 여러 날 나는 집안에 틀어박혀 처녀가 아이를 뵌 것처럼 햇빛을 피하였다. 해가 저물었을 때 나는 가까운 언덕에 가서 풀밭에 얼굴을 묻고 태산 같은 슬픔에 내가 찌그러지지 않았는가를 의심했다. 여러 사람들이 언덕을 넘어갔다. 어떤 늙은 부인의 흙 묻은 그 모양 없는 신발에 나는 구역을 느꼈다. 그가 신은 신발도 한때는 꽃신이었던가. 그 신발은 내 가슴처럼 무겁게 움직였다. 가을이 언덕을 넘어 멀리 갔다. 햇볕이 내리쬐는 밭에서 사방 언덕에서 나는 가을을 찾아 볼 수 없었다. 눈이 와도 놀라지 않을 어두운 날, 신집에 들어가는 중매쟁이를 보았다. 이미 밑바닥에 깔린 내 마음은 더 이상 가라앉을 수 없다. 다만 딸의 결혼에 쓸 거라고 쇠고기와 꽃신을 만들 쇠가죽을 사러 올 부인을 보는 것은 참을 수 없다. 어머니는 내 괴로움을 다 알아차렸지만 아버지는 얼마만큼이나 알아차렸을까? 아버지는 부산 쇠고기 시장에 있는 삼촌에게 나를 보내려 했다. 부모는 내가 이 골짜기를 빠져나가기만 하면 마음을 잡고 바람 부른 대로 방향을 바꿀 수 있을 것이라 생각했다. 어디로 가나 여자가 있다는 말을 하려고 애썼다. 아버지는 바로 내게 이런 말을 하지 않았지만 해가 짧은 겨울에도 걸어갈 수 있는 부산을 향해 떠날 때 그는 애매하게 부채질하는 투로 도회집 여자들과 바람을 피워라. 그러면 한 여자만 생각하지 않게 될걸. 봄은 동해로부터 부드럽지만 다소 매운 바람을 싣고 부산에도 찾아왔다. 봄바람은 도회지 여자들의 치마를 이리저리 나무끼게 했지만 나는 여자들의 봄바람을 쫓지 않았다. 내 마음은 언제나 어렸을 때 신집 일방에서 꿈꾸던 아름다운 꽃신 곁에 머물고 있었다. 그러나 이상하게 나는 이미 과거에 묻어버린 장차 신부를 그려볼 수 없게 되었다. 그녀와 그녀의 꽃신은 눈앞에 나타나지 않았다. 나는 언제나 그녀의 뒤를 따랐으며 꽃신 뒷축과 그녀의 흰 버선 뒷모양만 바라보았다. 내 마음이 그 뒤를 따르면 그들은 마치 나로부터 멀리 도망칠 운명이 있는 것처럼 고개를 넘고 또 넘어 달아났다. 나의 행복을 담은 꽃신은 결코 똑바로 나를 보고 걸어오지 않았다. 전쟁이 부산에 번져 왔을 때까지 나는 꽃신 뒷축을 쫓는 것을 단념할 수 없었다. 부모는 골짜기 집에서 피신하여 내 곁에 와 살고 있었다. 쏟아지는 피난민, 다들 집문을 닫았으나 그들 말대로 길 먼지 많은 거리의 손님이었다. 밀려오는 전쟁통에 농민들은 백정에게 갯값으로 소를 팔았다. 인플레의 지전은 나에게 기쁨 없이 나뭇잎처럼 호주머니를 부풀게 했다. 나는 이제 꽃신을 잊었다는 생각조차 하지 않았다. 여름이 추억 하나 남기지 않고 지나갔다. 나는 가을이 다 지나갔을 때까지 가을이 온지도 몰랐다. 추수를 마친 논밭에서 남쪽으로 떠나는 새떼들 그림자가 내 마을 구석에 옮겨졌다. 그래서 나는 멍청하게 햅쌀을 구하러 장마당을 헤매었다. 그때 내 눈은 판자 위 꽃신에 끌렸다. 꽃신의 코는 나를 향하여 노려보고 있었다. 왜 다가갔는지 이유를 모르겠다. 이유를 따짐으로써
내 마음은 다시 노여움과 쓰라림에 찼다. 그때 심정 같아서는 꽃신을 모조리 사서 그에게 보라는 듯 신발 속에 돈을 가득 채우고 싶었다. 판자 앞 몇 발짝 뒤는 곳에서 내 걸음은 멈춰졌다. 신집 사람 얼굴에는 어찌나 많은 주름이 갔든지 비뚤어진 입은 기름기 없는 초심지 같았다. 저 입은 다시 큰 소리를 치지 못하겠지. 나는 누가 꽃신을 사는지 보려고 기다렸다. 그러나 물건값을 물어보지 않고 못배기는 장돌배기 이외에 누구 하나 눈여겨보려는 사람조차 없었다. 장돌뱅이 한 사람이 소리쳤다. 퇴물인 꽃신을 가지고 하늘값을 부르니 여보 노인, 당신 자다가 남의 다리 긁는 게 아니요? 그는 장돌뱅이 욕짓거리에 무관하게 아직 꼬부라지지 않은 허리를 꼿꼿이 세우고 있었으나 그의 배는 등에 닿을 것 같아 보였다. 꽃신은 한 켤레, 두 켤레 없어졌다. 나는 오고 또 오곤 했다. 노인의 물건이 차츰 줄어들자 그에 대한 날카로운 내 감정은 식어갔다. 그 대신 슬픔이 자리를 차지하였다. 날씨가 차지자 노인의 비뚤어진 입은 흰 입김도 없이 기침을 했다. 꽃신을 다 팔고 나면 그는 어떻게 될지 걱정스러웠다. 내 마음에도 기침하는 그 입이 한때 따뜻한 일방에서 자신의 결혼 얘기를 하며 미소 짓던 입으로 변해 있었다. 그때 꽃씨는 얼마나 가벼웠던가. 나는 장터 시끄러운 소리에 정신이 들어 사람을 해치고 걸어 나왔다. 여러 종류의 신발, 구두, 고무신, 징을 박은 군화, 모두 무겁게 보였다. 아마도 사는 사람 기분에 따라 신발의 무게는 달라지겠지. 이 나라에서는 꽃신을 채울 기쁨, 그런 기쁨을 가질 겨를이 없고 허공뿐, 공허뿐. 때때로 나는 노인이 나를 알아보기를 바랐다. 그러면 나는 부인과 딸에 관한 일을 물어볼 수 있었을 것이다. 그러나 그는 나를 알아보지 못했다. 그의 깜빡이지 않는 눈에는 알아보는 흔적이 없었고 나도 먼저 말을 걸지 않았다. 나는 꽃신이 다른 사람에게 다 팔려가기 전 한 켤레 가지고 싶었지만 꽃신 아닌 슬픔을 사지나 않을까 두렵다. 나는 먹구름 속의 자취를 감추기 직전 길을 더듬어 보는 눈초리로 꽃신을 바라보았다. 꽃신이 세 켤레 남았을 때 나는 그곳에 차마 가지 못했다. 예쁘게 꾸며진 코가 나를 바라보고 있다가 훌쩍 뒤돌아선 것 같아 더 이상 못 찾아갔다. 첫눈은 일찍 왔다. 길 위에 남겨진 발자국은 꽃신이 밟고 간 것일까? 그 아름다운 꽃신이 젖은 것 같아 애처롭다. 불현듯 나는 빠른 걸음으로 시장에 달려갔다. 그때 심정은 노인이 꽃신을 가지고 나오지 않았으면 싶었으나 한편 꽃신이 있었으면 장모퉁이 가까이 갔을 때 가슴이 뛴다. 검은 우산 아래 놓인 판자. 두 켤레의 꽃신이 나를 보고 있다. 기뻤다. 그 기쁨을 나는 두 손에 꼭 쥐었다. 그런데 노인은 보이지 않았다. 휘어진 어깨에 노란 담요를 걸치고 한 부인이 눈을 맞고 앉아 있었다. 부인은 자기보다 꽃신 위에 우산을 받쳐주고 있었다. 신집 부인일까? 처음 자신이 없었다. 그러나 신집 부인이었다. 눈은 비스듬히 나린다. 어서 신발을 싸서 돌아가지. 부인은 왜 저리 앉았는지. 양복 윗저고리에 한복 바지를 입은 사나이가 발을 멈추고 안경 너머로 꽃신을 보고 있다. 흥정하는 것 같다. 호주머니에 손을 넣고 돈을 찾는다. 나는 달려갔다. 손에 쥘 수 있는 대로 돈을 꺼내어 부인 앞에 내놓았다. 여기 있어. 이 꽃신은 내 겁니다. 사나이는 매우 불쾌한 눈초리를 보냈는데 눈송이가 그의 안경을 가리지 않았다면 사나이의 노여움을 똑똑히 보았을 게다.
부인은 담요를 땅에 떨어뜨리고 마치 위조 지폐로 그를 속이려는 줄 아는지 몸을 뒤로 사렸다. 잿빛 눈동자는 피곤해 보였고 슬프게도 무표정하며 앞으로 그림자 하나 더 받을 수 없는 겨울길처럼 나는 급히 말을 이었다. 상도입니다. 아저씨는 어디 계시죠? 부인은 넋 빠진 사람처럼 나를 쳐다보았다. 그의 입술은 떨리기 시작하면서 이빨이 다 빠진 잇몸이 드러났다. 겨울바람처럼 메마르고 소리 죽인 울음이 들렸다. 나는 가족들을 잃은 늙은이의 우는 모습을 많이 보았다. 절망적인 일이 일어난 것을 알았다. 난 부인이 떨어뜨린 우산을 주워들고 꽃신 위에 받쳤다. 눈보라는 꽃신 위에 날렸다. 부인은 꽃신에 붙은 눈을 조심스레 닫고 신문지에 가만히 쌌다. 바카터르는 이 꽃신을 낯선 사람에게 고무신 값으로 안 팔려 했다. 부인은 다시 말을 이었다. 그런데 나는 아침마다 수용소에서 그를 쫓아냈지. 한 달에 겨우 한 켤레만 싼 값으로 팔고 오고 그러면 나는 다시 신을 팔라고 짜증을 내고 꽃신이 2켤레 남았을 때 어린애처럼 꽃신을 안 팔려고 고집을 부렸다. 할 수 없이 장에 나가기는 했지만 언제나 꽃신은 그대로 갖고 들어왔지. 하루는 온종일 빈속으로 떨다가 들어와서 부인은 다음 말을 못했다. 부인의 뺨을 타고 내리는 것은 눈인가. 부인은 누그러져서 그분은 꽃신이 다 팔리기 전에 돌아갔다. 그것이 소원. 부인은 내가 내놓은 지폐를 잠시 보고 신발을 싼 꾸러미를 내밀었다. 이 돈 가지면 버젓이 장사도 치르겠다. 나는 그 꾸러미를 받지 못했다. 잠든 어린애가 꼭 쥐고 자는 버들피리를 빼앗는 것 같아 아직도 신집 사람이 꽃신을 꼭 쥐고 있는 느낌이었다. 나는 머리를 흔들고 당신 따님을 위해 이 꽃신을 가지시오. 잠시 동안 그녀가 결혼했는지 어떤지를 생각했으나 이제는 다 소용없다는 것을 알았다. 그녀는 이 꽃신을 가지게 될까? 다만 그녀가 있는 곳에 있건 꽃신을 받아주었으면 싶었다. 담요를 개쳐 그 속에 돈을 넣고 꽃신이 든 꾸러미와 함께 팔에 안겨 주었을 때 부인은 그것을 꼭 껴안았다가 어린애를 안고 가는 듯 머리를 약간 수그리고 걸었다. 부인은 말했다. 그 애는 죽었다. 그 애는 지난 여름 폭격에 죽었다. 아, 그러나 나는 이미 알고 있었다. 오래전 내 예감은 그녀의 죽음. 우산을 폈다. 부인이 젖지 않게 팔을 뻗치며 그의 뒤를 쫓는다. 뒤에서 누가 신난 소리로 아, 자리가 생겼다. 판자도 놔두고 간다. 시장 밖에는 바람이 눈을 휘몰았다. 바람에 날리지 않게 우산을 반쯤 펴서 꽃신을 가진 부인이 넘어지지 않기를 바라며 그의 뒤를 따른다.